아, 나는 그러면, 나 오늘 정국이랑 같이. 나 상관없어. 아, 근데 칫솔 다 갖고 왔네. 그러면 정국이 코 곤다이? 지금 풀자. 정국이 장난이지. 근데 나 정국이 코 뭔가 요즘 정국이가 나보다 세. 내성이 생겼어, 정국이 코는. 정국 요새 쎄. 아! 이렇게 올렸어요. 정국이 코 올 때 입에다. 남준이 진짜 많이 괜찮아졌어. 해보고 싶은데, 그죠? 남편이 와 화난다. 정국이 야, 그 정도라고? 너가 요즘 좀 심해졌긴 했더라. 나 요즘 시동도 걸는데.